โรคอันของตู้สาธารณะ โทรออกบ่ได้ รับได้อย่างเดียว แล้วโทรออก เฮาสิไปถ่ารับอยู่ บ่คือของต่างประเทศเด้ ตู้สาธารณะบ้านเฮา บ้านเขาเจ้าบอกหมายเลขตู้ เขาเจ้าสามารถโทรติดต่อกลับคืนได้ บ้านเฮาบ่เฮ็ด บ่เปิดนั่นนะ เพราะว่าเด็กน้อยมันดื้อ เอาไปเฮ็ดหยอดเหรียญหยอดหยังก็ปุ้นปุ้ย ก็เรื่องของเขาล่ะ เรื่องโลก เฮาก็มาเฮ็ด เนี่ย วันพระวันศีลเฮาก็มาเฮ็ดเอา เพราะว่าชีวิตเฮามันน้อยเด้ ชีวิตมันน้อย น้อยบ่น้อยก็ 30,000 กว่ามื้อเอา ชีวิตแต่ละคน นับเบิ่งดู เฮาอายุตั้งแต่เกิดมานี่ได้จักมื้อละ แม่ยูรีนับเบิ่งเด้อ 365 วันต่อปี 366 ก็มาคูณเอา ถามอาตมาตกเลข เด็กใกล้แลกออก เฮาก็คูณเอานะ เฮาสิได้อยู่จักมื้อนะ ส่วนใหญ่ก็ 30,000 กว่ามื้อนั่นน่ะ 30,000 กว่ามื้อต่อบุคคล ยุคปัจจุบันนี่ได้แค่นั้น เพราะว่าอายุขัยมันมีให้มาเท่านั้น ให้คุณงามความดี เมื่อเฮามาแล้ว เฮาจะมาเติมเต็มจั่งใด เฮาจั่งเฮ็ดจั่งใด เฮาจั่งสิลอยข้ามโอฆะ คือห้วงน้ำชีวิตนี่ เฮ็ดจั่งใด เฮาจั่งสิลอยข้ามวัฏสงสารนี่ได้ มื้อนี้ที่เว้าเรื่องโอฆะก็คือห้วงน้ำนั่นแหละ เฮาลอยคออยู่นี่ บ่เห็นฝั่งไปฝั่งมานี่หยัง แม่นบ่ โยมดา เห็นฝั่งไปหรือยัง ฝั่งมาก็บ่ จักมันมาแต่ไสวะติ จักมันมาแต่หลุมใดวะติ มันมาแต่สวรรค์ชั้นฟ้าได้แหละ บ่มีผู้บอกจักเทื่อ หาก็หาป่องบ่พ้อ สิไปก็จักสิไปป่องใด นี่ล่ะ พระพุทธเจ้าเพิ่นยังชี้นำทางให้เฮา อักขาตาโร ตถาคตา ตุมเหหิ กิจจมาตัพพัง ตถาคตเป็นเพียงผู้บอกเด้ เพิ่นมาชี้แนะธรรมบอกให้เฮาไป ย่างเส้นทางหกต่อหกอย่าบูเด้ เพิ่นว่า เส้นทางนี่ให้ถืกคันลองของธรรม ต้องย่างตามทางเพิ่นบอก ให้มีศรัทธา มีศีล มีจาคะ มีปัญญา ต้องฝึกให้มันเป็น คันฝึกบ่เป็นเนาะ ก็ไปบ่ถึงแล้ว เอาบูโคกบูป่าไปจั่งซั้นแล้ว เฮามาหาอยู่นี่ เฮาหาป่องไปเด้นี่ หาป่องสิไปนี่ เนี่ย ป่องเฮาสิไปนี่ ป่องใดก็ใจดีใจงาม เฮาไปเทวดาน่ะ แม่นบ่ เพิ่นเรียกว่าใจดีเป็นบุญ ก็ยังว่าใจคนก็เป็นบาป ก็ตกนรกปั๊บแป๊บแล้วล่ะ อบายสี่มันก็ปิดทางบ่ได้หรอก คันเฮาเฮ็ดบ่เป็น เฮาบ่เข้าใจ มันก็ย่างไปบ่ถึง มันย่างไปบ่ถึง ก็บูโคกนั่นล่ะ เฮ็ดจั่งใดล่ะ ก็ยังหาเก็บเห็ดหลงป่าน่ะ มันเป็นฝึกเอานั่นล่ะ เฮาว่าฝึกมาหาป่องไปป่องมา สิ่งที่เฮาลอยคออยู่นี่คือกรรม กาโมฆะ เพิ่นว่า กรรมนี่คือของใช้ของเฮานั่นล่ะ ของที่เฮามาใช้นั่นล่ะ กรรมคุณ คุณที่มันให้กับเฮาน่ะ กรรมห้าอย่าง รูป เสียง กลิ่น รส โผฏฐัพพะนั่น เบิ่งรูปเด้มันก็งาม มันก็ดึงจิตดึงใจคนคือหยังนี่เนาะ เว้าเพิ่นรูปกับเสียงนี่ ป๊า ว่า สิเว้าหยังแต่หมู่เจ้า ข้อยคือกันล่ะ ผู้สาวงามๆ ย่างมาก็บ้าคือกันล่ะ ปาดโธ่คือกันล่ะ มันอดบ่อยู่ มันห้ามตีไว้ปานใดก็บ่ค่อยอยากฟังนี่ ยายใจนี่ไวไว เพราะมันผูกฝังมา มันกว่ามันสิล้างออกได้นี่ เพิ่นว่าจงหนีมาที่มีน้ำ ที่ไม่มีน้ำนี่ เพิ่นพาหนีออกจากเปลือกตม จากที่มันกรรมเนี่ย กรรมนี่มันเป็นสิ่งเมือกนะ เพิ่นว่ามันเมือก อันแปล โอ้ย มันเป็นตาบ่เป็นตาแปลหรอกนะ ก็แปลแบบบ้านเฮา แคะเปลือกแคะอิหยังซั่นนะ เพิ่นว่าออกหนีมาซะ มาอยู่บ่อนแห้งๆ ซะ เพิ่นยังเอิ้นนิพพานน่ะ ห่วงเย็นบ่อนนิพพาน มันบ่มีปัญหาหยัง พากันออกหนีมาอยู่พี้นั่นนะ เฮาใช้บ่เป็นเดี๋ยวนี้ แม่นบ่ แต่เงินเฮายังใช้บ่ทันได้เป็นนี่ สิเว้าหยัง ปัญหาผู้ลางคนนี่ โอ้ย หมดหนี้ซะก่อนจั่งสิเข้าวัด จ้าก็บ่เบิด ผู้ลางคนก็ตายถิ่มซื่อๆ สิมาแต่งโลกให้มันแล้วบ่แล้วเด้อ คันแต่งจิตแต่งใจเฮานี่ต้องย่างสู่ศีลสู่ธรรม สู่คันลองของธรรมนี่จั่งสิย่างแล้วเด้ เฮาต้องมาชนะใจเฮาเด้ คันเฮาสิมาแต่งโลกใบนี้ โอ้ย เฮียนก็บ่ทันแล้ว อันเวียกก็บ่ทันแล้ว อันนั้นอันนี้ เอ้า ให้ถามเบิ่งแหน่ พ่อใหญ่หล่อน เขาปลูกมันมาแต่ไส ข้าวเฮากินอยู่ซุมื้อนี้มาแต่ไส แต่ข้าวเปลือก ข้าวเปลือกมาแต่ไสก็ซั่น ข้าวใหม่หรือข้าวเก่าบัดนี้ ถามเบิ่ง ย้อนถามเบิ่งซั่น เอาของง่ายๆ เฮาเฮ็ดอยู่ซุมื้อนี่ ไป อันนั้นมันโลกแตกดอก ทำโลกแตกเพิ่นว่า อันนี้เฮาเฮ็ดปลูกเอาได้วัน บางทีก็ถามปัญหาเฮาหลายๆ อย่าง ถามบ่มีหยัง คือยังเรื่องบุญจั่งซี้ล่ะ บุญบางทีมันตอบกันยากอยู่เด้ คือยังหวานเนี่ย เฮาเจ้าสิตอบว่าจั่งใด๋ เอา หวานมันเป็นตัวจั่งใด๋ อันแม่ใหญ่บอกข้อยแหน่ บุญมันเป็นตัวจั่งใด๋ อยากรู้จักก็พามาวัดนั่นน่ะ มา มันต้องมาฝึกเอา สันทิฏฐิโก ผู้เรียนนี่จั่งสิเข้าใจ กามคุณนี่เฮาเข้าใจยากขนาดนี้ ของมันใช้อยู่นี่ ของเฮามีนี่ อุปกรณ์ขนาด อุปกรณ์เฮามีนี่ ตา หู ลิ้น ผิวหนัง สัมผัสหยังต่างๆ นี่ เฮามานี่ มันก็เข้ายาก มันเรียนยาก ขนาดอยู่กับเฮานี่ เฮาบ่ค่อยเรียนเด้ มันจั่งเป็นโลกของอารมณ์ เฮายังตายกับโลกอารมณ์เด้ เดี๋ยวบักโกรธ บักโลภ บักหลง ดึงเอาไปใช้ เฮาก็มีศรัทธาอยู่ แต่ว่าบัดโกรธดึงไป เฮาก็ไปเชื่อศรัทธาทางโกรธซะ เฮาก็เชื่อหลักธรรมคำสอนอยู่เด้ บ่แม่นว่าบ่เชื่อ แต่ว่ามันกำลังเข้าหลายกว่า เฮาบ่ค่อยได้มาฝึกไง แม่นบ่โยมดา เฮาบ่ค่อยได้มาฝึกเด้ โดนๆ เทื่อ เอา 365 มื้อนับก็ได้ แต่ขนาดว่าเพิ่นหารไว้วันศีลนี่ เอาเดือนหนึ่งสี่เทื่อหนึ่ง เอา เฮายังขาดบ้าง บ่ได้มาบ้างเนาะ จั่งว่าวันพระมันหมดไป เฮ็ดไปวันประเสริฐน่ะ เฮาบ่เฮ็ด เฮาคิดว่าเฮาได้ฟัง คำเว้าคำจานี่ คือว่าการชี้แทงบอกนี่ มันเป็นคำความรู้ของคนอื่นเด้ คนยุคซุมื้อนี่จั่งเอาโทรศัพท์ ฟังแต่โทรศัพท์ว่าผู้ข้ามีความรู้ เอาไว้แต่เถียงกันซื่อๆ อันนั้นเป็นความรู้คนอื่นเด้ ความรู้จริงๆ นี่ เวลาเฮามามีปัญหานี่ เฮาทุกข์ใจนะ เฮาจั่งใด๋ เฮาจั่งได้บรรเทาทุกข์ได้ ปลดจิตปลดใจเฮา ข้องจิตข้องใจ ตัวนั้นเด้ จั่งสิถูกต้องว่าเฮาเป็นคนที่มีธรรม จั่งสิย่างถูกต้องเด้ อันนี้เฮาล่ะ โอ้ย ภาษาผู้เฒ่าว่า โอ้ย หากินก็บ่กุ้มปาก เฮาเว้าใหญ่แท้น้อ มันปานนั้นเด้ เอาไปมาเฮาเลยบ่ฮู้จักอิหยังเป็นอิหยัง จักอันใดถูกอันใดผิด บูโคกบูป่าอยู่ บางทีเฮาบ่ค่อยได้มาพักผ่อนทางจิตทางใจ นี่เห็นบ่ นั่งแค่พานั่งเบิ่งลมหายใจซื่อนี่ จักแม่นหยังหลับตาเข้า ปานนั้นว่านั่งหลับหูหลับตา มันสิเห็นหยัง แฮ่งหลับหูหลับตา มันแฮ่งเห็นหลายกว่าเก่า มันบ่ได้สงบง่ายๆ ปานนั้นนี่ ความสงบฮู้จักแต่ตัวหนังสือซื่อๆ เด้ ยังว่าเฮาลอยคออยู่นี่ กามโมฆะนี่ ที่ว่าคุณให้มันเป็นประโยชน์ ประโยชน์นิดเดียวหนึ่งในกามคุณนี่ มันให้ประโยชน์เฮานิดเดียว ส่ำกันกับถือกบเพลิง ถือให้เฮาไปหาไต้เขียดแต่สมัยแต่กี้เนาะ เอาเฟียงไปจุดไฟนั่นน่ะ ถือเลยส่ำนั้นน่ะ ถือ เพราะมันไหม้หมดแล้ว ฮ้อนมือก็ถิ่ม นั่นน่ะ ชีวิตเฮามันน้อยสั้นปานนั้นเด้ เพิ่นเว้าส่ำว่า โอ้ย ส่ำน้ำค้างยามมื้อเช้าล่ะ ตกมา แดดออกมาสิเนาะ ระเหยมีหมดไปนั่น ชีวิตคนมันสั้นปานนั้นเด้ นี่ล่ะ เฮามาติดภพอยู่ ภโวคะนี่ ภพนี่คือความยึดมั่นถือมั่นเฮานั่นล่ะ จั่งว่ามีหยังก็แล้วแต่ แต่มันเป็นของเฮาหรอ ถ้วยแตกอยู่ตลาดนี่มันบ่เป็นของเฮา เฮาบ่แพงเด้ คันลงอยู่เฮือนมึงนะ เสียฟั่ม ได้ฮ้ายได้ตีกัน บ่ล้างหยังสิก็ฮ้ายกันแม่นบ่ โยมดา ก็จั่งซั้นล่ะ มีสิกินมีแต่กู มีแต่กู ได้ฮ้ายได้ตีลูกอยู่ เพราะปานนั้น มันเป็นจั่งซั้นล่ะ นั่นน่ะ จนว่าเมื่อยนั่นล่ะ นั่นล่ะ มันเป็นภพ เพิ่นว่า ความทุกข์เฮาปล่อยบ่เป็น บางทีมันยึด เฮาเฮ็ด เฮาก็เฮ็ดไป เฮ็ด เฮาก็เฮ็ดกัน เฮาอย่า คือเฮ็ดแต่กาย แต่เฮ็ดใจ เฮาอย่าไปผูกมัน เฮาต้องเบิ่งอารมณ์เป็นเด้ เบิ่งความทุกข์ทางใจ เบิ่งกาย เบิ่งจิต เบิ่งให้มันเป็น เบิ่งกาย เบิ่งใจ เบิ่งให้มันเป็น ที่เพิ่นว่าบ่ไกลดอก อิหยังทุกข์ สวรรค์ในอก นรกอยู่ในใจ ก็ตอนเดียวกัน แต่ว่าเพิ่นก็เบิ่งอารมณ์นั่นล่ะ ให้เบิ่งแยกอารมณ์ แยกอิหยังต่างๆ มา ต่อมาก็ทิฏโฐคะ ทิฏโฐคะนี่ทิฏฐิเฮานั่นน่ะ ความว่าอันนี้มันถูกแล้วนะนะ มาเสียข้อยรอดหน้านั่นน่ะ คืออย่างนั้นเพิ่นเว้าเรื่องอัน อิหยังไง ต่อนะ ต่ออะไร แล่นหาขี้ควายแห้งน่ะนะ แล่นหาขี้ควายแห้งพอแล้ว ไปหาแล่นหาหนองน้ำน่ะนะ หาสา โอ้ย กว่าสิหาพ้อแต่ละอย่างตายก่อนพอดี ซุมื้อนี้มันบ่ได้เลี้ยงงัวเลี้ยงควายเนาะ เลี้ยงก็เขาเจ้าก็เลี้ยงไว้ในคอกหั้นนะ นั่นล่ะ มันเป็นความ บางทีมันเป็นความเว้าที่เฮาต้องมาฝึกเด้ เฮาฟังความรู้จากคนอื่น เฮาต้องมาฝึกเอาเอง มันแม่นอยู่ มันบ่ถูก เพิ่นว่า เกือบคือบ่แม่น มันบ่แล่นเข้าบาตรบาลี เพิ่นว่า เฮาก็ต้องมาฝึกหัดพัฒนา มาเรียนรู้ มาสร้างความเข้าใจ ต่อมาก็คืออวิชโช อวิชโชคะ คือความบ่รู้เท่าความเป็นจริงนั่นล่ะ บ่รู้ตามที่สิ่งที่มันเป็นไปนั่นนะ เฮาอยากให้มันเป็ดเป็นไก่อยู่นี่ เปลี่ยนอยากให้เป็น เฮาเฮ็ดถืก เฮาเฮ็ดผิดอยู่แล้วนั่นนะ คือจั่งศีลข้อหนึ่งจั่งซี้นะ เถียงพระไวๆ ดิ บ่ข้าสิได้กินบ่อาจารย์ อาจารย์ก็กินนำกันอยู่ จั่งว่า ผู้ลางคนไปคือจั่งหลวงพ่อเสริมนะ ผู้ข้าติ ผู้ข้ากินปลาสาอยู่ บ่ได้กินปลานา กินปลาห้วย คนนี้เพิ่นว่า โอ้ย ก็ออกไปแนวนั้น ความเฉยเฉยมนุษย์มันธรรมดาเด้ ฉลาดแกมโกงนี่เก่งขนาดนี้ เฮาก็ลองมาฝึกเบิ่ง เฮ็ดสิ่งเล็กๆ น้อยๆ สิ่งอันพันอันน้อยหมู่นี้นะ มันสิเก็บเป็นความรู้เฮา เฮาบ่แม่นว่าเฮาบ่รู้จักเด้ รู้อยู่ แต่บางทีมันเลือกบ่ถืก มันอยากให้มันเป็นอย่างที่เฮาคิดนั่นแหม แรงเหวี่ยงของอารมณ์ โลกของอารมณ์นี่ โลกของอารมณ์มันแฮง โกรธ โลภ หลงนี่ โลกแห่งความคุณงามความดี เฮาบ่ค่อยนึก บ่ค่อยออก เพราะหยัง สติเฮาบ่มี มันบ่ได้ทำงานในสติสมาธิ เฮาก็บ่ค่อยว่า บ่แม่นว่าบ่รู้จักเด้ มันแรงเหวี่ยงทางพุ้นมันแฮงโพด ก็ศูนย์ก็รู้จักอยู่เด้ ศูนย์ทั้งศูนย์อยู่ น้ำตาไหลย้อยๆ อยู่ แต่บัดนี้ก็บ่ว่าเจ้าของทุกข์เด้คน แม่นบ่ยาย เฮาก็มาค่อยฝึกค่อยเฮ็ดสิ่งนั้นพัฒนาหน่อยมื้อนี้ล่ะ อ้าว มื้อนี้เอาไว้ส่ำนี้ล่ะ พอได้ให้ข้อคิด เอาไว้เฮ็ดย่างข้ามห้วงน้ำให้มันได้ เอาได้ทีละเล็กทีละน้อย เอามีน้ำก็เอาน้ำ ก็น้ำรับพรเป็นภาษาบาลี